남다른 장인 정신으로 수십 년 동안 한자리를 지켜온 사람들. 고급 가죽 수선부터 명품 시계 수리까지. 낡고 수명이 닿은 물건에 새 생명을 불어넣는 대한민국 최고의 수리 기술자들을 만나본다. 없는 게 없을 정도로 다양한 물품들로 가득한 남대문 수입상가. 진기한 장신구들만큼이나 사람들의 눈길을 사로잡는 건 바로 수리공들의 뛰어난 손기술이다. 경력이 한 얼마 정도 됐어요? 20년 됐어요. 30년 됐어. 50년, 51년 됐어요. 상인들 사이에서도 수리 실력이 좋기로 입소문이 자자하다는 한 매장. 그런데 젊은 청년이 사장이다? 한평 남짓한 내부엔 고가의 시계들로 가득한 모습. 도대체 무엇을 하는 곳일까? 명품 시계나 이제 오래된 시계, 특히 뭐 기계식 시계 같은 것들을 저희가 수리를 하고 있습니다. 12년 경력의 승용 씨. 성공한 시계 수리공이 되기까지 각고의 노력이 필요했다고. 시계에 관심이 있다 보니까 되게 기술 좋으신 장인분들 쫓아다니면서 이렇게 저렇게 많이 배우고 연구하고 해가지고 지금까지 하게 되었습니다. 종류, 연식 불문, 그 어떤 고장도 승용 씨의 손길만 거치면 새 생명을 얻는다는데 수리가 힘든 것들을 많이 맡기세요. 거기다 이제 이런 예걸루 꿀뚜르 같은 되게 초고가의 명품들도 많이 맡기시는 편입니다. 특이하게도 이렇게 책처럼 이렇게 넘어가요. 좀 특이한 시계들을 많이 맡기세요. 명성을 듣고 전국에서 찾아오는 손님들로 발길이 끊이지 않는다는 승용 씨의 매장. 안 돌아가고 시계도 안 맞고 25년 전에 아버님이 물려주신 시계인데 시계 줄도 그렇고 시계 태엽도 좀 뻑뻑해서 주변 사람들 얘기 듣고 여기 찾아오게 됐습니다. 복잡한 구조로 제작된 기계식 손목시계의 경우 고장 원인을 찾아내는 일조차 쉽지 않은데 과연 이 시계도 수리가 가능할까? 지금 내부 상태가 상당히 좀 안 좋은 상태로 보여요. 지금 보시면 이 세시 쪽의 용두를 돌리셔가 감을 때 이 느낌이 상당히 뻑뻑해요. 뻑뻑하고 이렇게 오래 착용을 하시게 되면 내부에 이제 시계 기어들이 이빨이 나간다거나 아니면 태엽이 끊어진다거나 그런 최악의 상황까지 나올 수가 있습니다. 본격적으로 수리를 하기 위해선 모든 부품을 하나씩 분해해야만 하는데 작은 손목시계를 구성하는 부품의 종류만 해도 수백 개가 넘는다. 육안으로는 쉽게 확인하기 어려울 정도로 작고 세밀한 기계들. 손톱보다 작은 톱니바퀴들을 다루기 위해선 고도의 집중력은 필수라고. 덥다. 수리 과정에선 지금이 가장 중요한 순간이기도 하다. 부품이 제대로 조립되지 않는 경우도 생기기 때문에 신중하게 분해를 합니다. 천신만고 끝에 찾아낸 고장 원인. 뻑뻑한 이유가 태엽에 지금 기름이 쪄들었네요. 빠지지가 않습니다. 오래된 시계의 경우 내부에 생긴 기름때가 오작동을 일으키는 경우가 많다는데 이 작은 문제가 시계 전체에 영향을 주는 건 모든 부품이 유기적으로 연결되어 있기 때문이다. 오랫동안 안 차셨거나 방치하셨기 때문에 이렇게 이제 태엽통 안에 기름들이 이렇게 말라 있다고 보시면 됩니다. 문제 해결을 위해 사용되는 이 액체의 정체는 바로 항공유. 묵은 때 제거는 물론 공기 중에서 건조가 빨라 시계 수리엔 제격이라고. 수명을 연장하기 위해선 부품 사이에 쌓인 먼지도 꼼꼼하게 털어내야만 한다. 자신의 손을 통해 망가진 시계가 다시 작동하는 모습을 볼 때가 가장 행복하다는 승용 씨. 지저분한 때가 다 나오고 이제 새로운 기름이 주유된다고 생각을 하면 되게 좀 시원한 알턴이 빠진 느낌이라고 보시면 돼요. 하지만 아직 모든 수리 과정이 끝난 것은 아니다. 기계식 시계의 경우 중력 때문에 발생하는 오차를 반드시 조정해줘야만 한다는데 밸런스 휠을 좀 더 가볍게 만들어주는 거죠. 그래서 밸런스 휠에 리벳이 달려 있는데요. 그 리벳을 좀 안쪽으로 좀 당겨주는 역할을 작업을 했습니다. 오차를 0으로 만드는 것은 베테랑 기술자들도 힘든 일. 하지만 그 어떤 어려움도 승용 씨에게 문제가 되지 않는다. 네, 다 됐네. 여기 있어요. 네, 여기 있습니다. 완전 새 상품인데. 완전 진짜 대박입니다.
오래된 시계라 좀 걱정을 했는데 만족스럽게 잘 나와서 정말 감동이고요. 이거 올해 제가 잘 차가지고 아들이나 아들의 손자까지 대대로 이어지게끔 잘 차겠습니다. 지금도 부족함 없는 실력이지만 더 나은 기술을 습득하기 위해 노력을 멈추지 않는다는 승용 씨. 이 시계에 빠져들면서 앞으로는 또 어떤 식으로 이거를 좀 더 발전시켜 나가야겠다, 연구해야겠다. 그런 미래를 이 시계를 통해서 미래를 다짐하기도 하고요. 많은 도움을 얻고 있다고 생각하고 있습니다. 2년 전부터 시계줄을 직접 제작하는 일까지 시작. 가죽 지식에 해박한 동갑내기 친구 웅배 씨는 든든한 버팀목이 돼준다고. 밑에는 이제 소가죽으로도 제작을 원하시는 분도 계셔서 좀 컬러풀한 색깔 원하실 때는 이런 빨간색도 찾으실 분도 간혹 계시고요. 좀 이게 오염이 좀 강한 걸 원하신다 하시는 분들 이런 블랙 소가죽도 추천드리고 있어요. 하나의 시계줄을 완성하기 위해선 수십 번의 바느질과 마름질을 반복. 모든 과정은 시계 수리와 마찬가지로 수작업으로 진행된다. 고객의 눈높이를 맞추기 위해선 길이부터 두께까지 작은 부분 하나 소홀히 할 수 없다는데 자신들의 기술을 인정받기 위해선 이런 수고쯤은 감수해야만 한다고. 네, 이렇게 악어 커스텀 가죽줄이 완성이 되었습니다. 세상에 하나밖에 없는 수제 시계줄. 매일 반복되는 고된 일상이지만 이루고 싶은 꿈이 있기에 오늘도 굵은 땀방울을 흘리는 청년 시계 기술자들. 전 세계 어디 나가도 꿀리지 않을 수 있는 기술을 갈고 닦아서 연마하겠습니다. 그런 할아버지 시계 수리공들을 뒤를 이어서 그 기술의 명맥이 끊기지 않게 저희가 기술을 계속 갈고 닦아서 연마해 나갈 생각입니다. 특별한 수리 기술자가 있다고 해서 찾아간 서울 송파구. 평범해 보이는 사무실 내부엔 고급 쇼핑몰에서만 볼 법한 명품 가방들로 가득한 모습인데 혹시 이분이 우리가 찾는 주인공일까? 제가 여기 명품을 전문적으로 수선하는 공방의 대표 이현석이라고 합니다. 이곳에 보관되어 있는 가죽 제품을 금액으로 환산하면 아파트 한 채 값을 훌쩍 넘긴단다. 이 내부에 있는 것만 뭐 보통 한 평균 한 3, 4억 정도 어치의 지금 제품들이 지금 현재 보관이 되어져 있습니다. 한눈에 보기에도 심하게 훼손된 고가의 가죽 제품들. 판매 매장에서 모두 수선불가 판정을 받았을 정도라고. 선물해 주신 남자분하고 여자분하고 좀 약간 다툼이 있으셨나 봐요. 그래서 이제 옥신각신 하는데 이렇게 잘못 잡으셔서 그래서 한쪽으로 이렇게 쭉 하고 찢어져서 속상하시다고 저희한테 좀 맡겨 주신 좀 제품이에요. 약 95% 내외 이 정도 품질까지는 복원이 가능해요. 외관이 심하게 변형되고 곳곳에 상처가 생긴 가방. 이 가방도 문제없이 수선이 가능하다는 것인데 부영제를 가방을 뜯어서 전체를 교체를 해줄 거고요. 염색해주고 그리고 이제 광택까지 내는 수선을. 수선 과정에서 꼭 지켜야 하는 사장님만의 철칙이 있다. 실수를 할 수가 있거든요. 그런 부분들 때문에 칼을 대서 가방을 해체하는 경우는 저희들은 거의 없습니다. 이뿐만이 아니다. 박음질부터 가죽을 지탱하는 틀을 만드는 일까지도 모두 수작업으로만 진행된다는데 안감들을 요 바늘 사이에 다 맞춰서 꼬매주면 이제 가방의 모형을 잡는 수선은 이제 다 끝나갑니다. 그때 갑자기 작은 작업실로 향하는 사장님. 여기는 찍으시면 안 되는데. 네. 제가 한번 찍으면 안 될까요? 여기 저희가 직원들도 사실은 다른 팀은 못 들어오는 자리여서 곤란한데. 각종 화학약품으로 가득한 사장님만의 비밀 작업실. 제품마다 가진 고유의 색을 만들기 위해선 염색약을 섞는 비율이 중요하단다. 어떤 색이 들어가면 이 색이 나오겠다가 저희들은 이제 좀 나오죠. 20년이 넘는 경험을 통해 개발한 염색약 비율은 사장님만의 비밀. 눈대중으로 대충 만든 것 같은데 귀신같이 가방과 똑같은 색을 만들어냈다. 지금 이거 같은 경우에는 저희가 이런 방법으로 특허를 얻은 방법인 거죠. 이 레시피는 회사에서 저밖에는 몰라요. 네네.
염색 중 먼지가 달라붙는 것을 방지하기 위해선 최대한 몸의 움직임을 작게 하는 것이 기술의 포인트. 단 2시간 만에 새 가방처럼 깨끗하게 변신한 가죽 가방. 보기만 해도 정말 신기하다. 잘못 이염된 가죽 지갑은 까다로운 수선 품목 중 하나. 그렇다고 해서 이걸 버릴 수는 없잖아요. 그래서 뭐 원래 색상으로 복원을 하든 검정 색상으로 복원을 하든 이제 아무래도 수선을 해서 쓰시는 게 또 가장 현명한 선택이신 것 같습니다. 단순해 보이는 붓질이지만 얼룩이 남지 않게 하기 위해선 손끝의 감각이 중요하단다. 이 붓을 할 때 위에 있는 그 액체가 다 굳기 전에 골고루 펴주는 게 제일 중요해요. 골고루 같은 힘을 주어 칠을 해야만 얼룩이 생기는 것을 방지할 수 있기 때문. 여기에 광택 작업까지 해주면 모든 수선 과정이 마무리되는데 기존의 빨간 지갑과 동일한 제품이라는 것이 믿기지 않을 정도다. 네, 안녕하세요. 네. 가죽 제품이라면 가방을 비롯해 구두, 부츠, 벨트 등 그 어떤 품목도 수리 가능. 손님들의 만족도 또한 최고다. 감사합니다. 제품을 수리할 때면 자신을 찾아오는 고객들의 마음을 먼저 생각한다는 사장님. 아주 큰 일을 하는 건 아니지만 그래도 제가 가지고 있는 기술을 잘 정성스럽게 해서 드렸을 때 고객님이 새거 됐네요, 감사합니다라는 이야기를 들으면 저는 그럴 때 좀 제일 큰 보람을 느끼면서 일을 하고 있습니다. 낡고 오래된 물건에 가치를 더하는 수리 기술자들. 그들의 삶은 그 어떤 명품보다도 밝게 빛난다.